這套實驗文句理解，就會分你看這日常生活肚項个敘述，你來選擇最適當个詞彙、語義，也係講分辨語法个正確性。接下來，𠊎俚來看閱讀測驗文句理解這種題型。在考卷頂高，只有文字，毋會有聲音哦。題目係恁樣个：熱天時節，做得同烏鴉仔仰仔兜仔熱鼻粉，較毋會起熱鼻仔。該𠊎先來看選項，過了解佢个意思。第一隻，該隻字安到㧒，㧒，把它捧起來。第二呢，安到拂，好，輕輕打。第三呢，安到掞，好，是輕輕的撒。好，第四呢，安到擠，用棍棒或是用手指啊去擠壓。那我們再把這四個選項帶落去題目肚項，看看哪一個會是最適當的答案。這時候我們會選擇3號，掞兜仔熱鼻粉，而不是捧，或者是拂，或者是擠。那在客語能力認證基本詞彙肚項有當多个詞彙，你緊讀還做得緊去想像啊，佢个動作係仰般形。恁樣結合个時節，我們就可以選出正確適當个答案。